누가 여기 비밀박쥐라고 그랬어? 아, 그 똥바람에 뭔 사진이야. 차차차. 어이구. 뭐 많이들 계시네. 굉장히 많이 들어오시네. 낚시하러 많이 들어오시고. 누가 여기 비밀박쥐라고 그랬어? 뭘 벗겨. 나도 이거 처음 해보는 거라서 뭐 어떤지 모르니까. 하필 리뷰를 하는 날 바람이 강풍이라니. 어떻게 했다? 어디 해야 되나? 아니 미리 예습 안 해왔어? 실시간도 없었어. 바람이 불어서 뭘 어떻게 할 수 없어. 온다. 바람 장난 아니다. 야, 이 비자람이다 보니까 텐트 설치가 쉽지 않았습니다. 여기를 한 사람이 잡고 있었고, 여기를 중앙을 먼저 고정시키고 그 다음에 양 사이드, 그리고 여기도 마찬가지로 중앙 먼저 잡고 그 다음에 양 사이드, 이렇게 순서를 잡았어요. 야, 이거 스커트가 이렇게 있어서 그래도 좀 낫다. 그 동계용이니까 스커트가 있어. 그래서 바람은 좀 많이 막아줄 거야. 근데 연휴 동안 날리는 거 아니야? 일단 뒤로 제껴. 거기다 걸어놔. 여기에 우리가 있어. 가운데 이게 너무 텐션이 없는데? 아니야, 이거는 야, 위에 거리가 좀 있었으면 좋을 뻔했다. 이거는 여기 이 스킨 마는 거잖아. 이 거는 게 아니라 이렇게 이게 쭉 당기라는 건데. 바람이 어느 정도 강해. 이 정도면 뭐 훌륭하지. 야, 오늘 바람과 함께 저 텐트 구경하러 가야지. 갔다 와요. 와, 비가 그네스다. 이야, 이야, 뭐 바람 뭐 괜찮겠다. 진짜 짱짱하게 해놨다. 이야, 텐션 봐. 엄청 짱짱하게 해놨어. 날아갈까봐. 와, 여기 바닷가니까 내일 아침에 결로를 한번 확인해 봐야겠다. 가운데만 이게 스키로 들어가는 거네. 괜찮네. 야, 팩다운을 몇 개 한 거? 하나, 둘, 셋, 네 개에다가
너무 위험하게 너무 텐션 너무 세게 잡아당긴 거 아니야? 아 이거 바람 불어가지고 밑에 너무 포크리트 땡겼나? 있어요 없어요? 아 있네. 있어요. 아 여기 이렇게 파우치도 있고 천장은 어떻게 돼 있어요? 천장은 여기 이제 벤틸이, 벤틸이네. 네, 벤틸이 양옆 있어가지고 벤틸이네. 여기 손 넣어가지고 이렇게 벤틸을 안에서 이렇게 필 수가 있고. 어우 엄청 짱짱하네. 밖에서 해야 돼. 그 벤틸을 여기서 이렇게 아 이렇게 어우 바람 엄청 부네. 네. 빼요 말아요. 아 끼워주세요. 아, 그게 결로가 양 없는 옆에 재질이래요. 양 옆에 파우치 있고 랜턴 거리 있고 뭐 허리 한번 쭉 펴보세요. 허리 아 지금 에어매트인 상태에서도 머리 살짝 닿아요? 살짝 내 키가 크니까 아, 살짝 지금 어필하시는 거예요? 이거 양 사이드 벤틀이 괜찮네. 전면에 메쉬 있어요? 메시는 아 이렇게 완전 메쉬는 아니고 야 이거 너무 안에 다 보이는 거 아니야 이거? 메시고 이거 썬팅 해야 되는 거 아니야? 이게 단점이라고 얘기들 하더라고요. 근데 아니 너무 안에 이게 습기가 차면 어. 어차피 여기 안 보인대요. 스키가 차면? 습기가 차면 어차피 겨울에는 여기 안 보인다 그러고 아 습기가 차서. 누가 이거 안에 들여다보면 또 보일 수도 있겠다. 그러니까 여자들은 조금 사용하기, 남자들이야 뭐 보이던 말던 뭐. 웨이피가 또 있어요? 후라이가 있어요? 아 없어요. 이게 다예요. 이건 뭐예요 그러면? 이거는 그거 베스티블. 아 베스티블? 아 이거 앞에 전면 전면 베스티블 있구나. 구매해가지고 아. 별도로 사면 아 저쪽은 없는 거 보니까 여기 전면만 여기만 그래서 구멍이 하나 있어요. 여기다 같이 이렇게 해서 네. 앞에 전시를 만들기 위한. 따로 팔아요. 별매. 그런 얘기를 들으니까 만나러 갈 때 최대한 뭔가 해야 되겠다. 어떻게 영상을 살려야 되나 고민 중이네. 그 똥바람에 뭔 사진이야. 좋더라고. 바람 많이 부니까 힘들었어. 우리가 인위적으로 뭔가 조성을 하려고 했던 곳이네. 잔디도 너무 잘 심어져 있다.